여기 게 제일 맛있는 것 같아. 왔어요. 사장님이 이렇게 들어오라 했어. 장 잡고 있습니다. 짜잔. 두 번째 방문. 맛있어, 빨래기. 오늘도 안에서 드시는 분들이 계시네. 두 번째 왔습니다. 휴. 또 입고 있어요. 결제하고 와야지. 안녕하세요. 안녕하세요. 네. 아니요, 괜찮습니다. 그렇지. 오늘도 먹어볼게요. 여기 게 제일 맛있는 것 같아. 이거 가져가면 돼요? 아, 네. 알겠어서. 네, 감사합니다. 안녕히 계세요. 네. 쉬어. 안녕하세요. 물 하고 뭐 사? 물만 사면 돼. 알았어. 자, 편의점에서. 편의점의 마지막 편의점이니까. 물 하나. 물을 사야 돼요. 지금 캠핑장이 너무 추워서 다 얼어 있을 수도 있어요. 이거를 먹을 물이 하나도 없을 수 있으니까 물 하나 사고, 그리고 플러스 원, 펩시 원 플러스 원 이거 하나 사고, 아마 이번이 실질적으로 잠을 자고 가는 건 9번째? 10번째고 10번째. 과속 방지턱이 있습니다. 11월 달에 4번 왔고, 12월 달에 4번 왔고, 3번 왔고, 1월 달에 3번 왔어. 벌써 세 번째야, 우리? 와, 대박. 안 그러면은 12월 달이 4번으로 바뀌니까. 왜냐면 31일, 1월 1일 이렇게 와가지고. 맞아. 오우씨. 있습니다. 캠핑장 도착했는데, 우리밖에 없어. 야스. 전세겜이다. 신난다. 떠들지도 않는데, 우리는. 오, 진짜 아무도 없네. 진짜 아무도 없어. 사장님이 여기 아직 불도 안 켜놨어. 장박지. 킬 줄 알아? 어디가? 사장씨가? 얼었어. 아무것도 안 보여. 여기에 랜턴이 있지요. 장박지였습니다. 또야 온도가. 내부 온도는 영하 4.1도. 오, 추워. 안에 진짜 추워. 영하 4도야, 영하 4도. 방금에 그 쓰레기 봉투 사람이 있습니다. 야, 모자 뭐. 뭐? 좋습니다. 오늘 참나무 장작구이 시킵니다. 오늘이 두 번째예요. 대전에서 출발할 때 시키면 딱 도착했을 때 만들어져 있어. 이건 뭐지? 이거는 겨자장. 맞나? 겨자장. 그리고 양념치킨 소스, 그리고 소금, 무, 그리고 펩시콜라 작은 거 이렇게 해서 17,000원입니다. 17,000원. 아니 여기서 어디 있어? 이게 날 것 같아.
매단이 끓였어. 일부러 뒤에 놔놨어. 배고프다 갑자기. 응. 17,000원이고 사이즈가 그래도 꽤 커요. 금방 하니까 사이즈가 크고 안쪽에 보면은 이렇게 보이나? 이렇게 찰밥이 있어. 찰밥 누룽지. 뜨거. 아 뜨거. 엄청 뜨거. 파리. 오 진짜 또 오늘 왜 이렇게 뜨겁지? 그러게. 파리가 짱 커요. 보이나? 물질가 어. 저번보다 좀 더 빨리 일어났나 봐. 그런가? 맛있어. 저번엔 우리가 여기 와서 응. 뭘 하고 먹었잖아. 이거? 밑에 이거 뭐였나? 뭐였지? 네, 누룽지가 있다. 밑에 이렇게 누룽지가 들어있어. 누룽지가 겨자당이 먹어. 기름, 닭에서 나온 기름이 딱 스며들어가지고 진짜 맛있어. 겨자당도 좀 색다른데? 그래? 맛있는 것 같아. 이거 치킨이 진짜 맛있어. 사장님 안 계셔? 아까 처음 온 것 같았는데? 네, 일 나가실 준비만 해놓고 간 것 같아. 색다르지 않아 이거? 겨자당. 누룽지를? 맛있어? 짤 텐데? 맛있어? 오늘 왜 닭이 더 큰 것 같지? 뭐 닭가슴살 이만해? 오. 닭가슴살. 닭가슴살도 뻑뻑하지 않아? 위치상으로 거리가 진짜 좋은 것 같아. 우리가 이거 산지 지금 이제 한 40분 정도 됐잖아? 와서 난로 켜고 이것저것 하면은 30분 안에 먹을 수 있는데 온도가 딱 좋아. 살짝 매콤한 건 뭐 때문이지? 그렇지? 나만 느끼는 거 아니지? 그것 때문에 더 괜찮은 것 같아. 사실은 겉에 막 무슨 기름 같은 걸 바르는데 그게 약간 매운맛이 나는 기름인가? 맛있겠다. 여기다가 고기랑 저랑 싸서 먹어. 여기다 이렇게 올려서 밖에 손에다가 껍데기에다가 가바후 고기랑 아니 그렇게 싸면 안 싸지지 않아? 이렇게? 그래서 오케이. 입술이 매운데? 그럴 때는 못 느꼈는데 좀 더 매운 것 같아. 그래서 맛있는 것 같아. 이 집이 확실히 맛집에 왔다. 네? 나는 그 이영자가 거기 나오면서 계속 그 참나무 장작 맛있다고 막 계속 들고 그러잖아. 먹어 여보. 저거 맛없는데 전기구이통다.
거지. 양념이 없어도 이런 양념 없어도 잘 먹을만해. 나 굳이 안 찍어 어, 먹잖아. 깨지도 않고. 맛있다고 이거? 난 괜찮던데? 그렇지 않아? 양장피 소스야. 약간 달콤한? 단맵? 맵단? 진짜 맛있어. 그냥 하나도 안 나는 거 다 먹었어. 우리 저번보다 더 깨끗하게 먹은 것 같은데? 맞아. 다 먹었어. 여기 맛집 인정. 네, 꼭 한번 드셔보세요. 맛있어요.